মামু, কিতা খবর, আছো নি বালা? ও তো আছি রে বা। দেশো তো হুনছি মামু, খালি বিলে কারেন্ট নাই গি রে বা মামু, খুব বেশি গরম। যে অবস্থা, তা নিউজো তো নিউজো দেখলাম, জি। 40, 45, 43 বলে। সকলতা তো এখন মামা কারেন্ট এখন নেই। কারেন্ট নাই, এর মাঝে আমরা মামা, আমি চাইরাম তো দেশো যাইতাম। ওই, আইও, আইও। আইও, আইও। ওই, কামিলরে লই আইছি, ভাই সাহেব। কামিলরে লই আইছি। ওই, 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 আয়, কামিল, আয়, আয়। ভাই সাহেব। ওই, ওই। ওই, ওই। ভাই সাহেব। এই, তুমি? বল, বল। কিতা করলায় তুমি? ভালা আছো নি? ইয়া আল্লাহ, ই চিল্লায় মাত, তবে আস্তে আস্তে মাত, নেক্সট ডোরে এসে কিতা করবো? দেখো, আইও বুলি লাগাইছে। ই কিতা, কিতা নেক্সট ডোর কিতা বা? নেক্সট ডোর কিতা বা? লাগা করবো। এ, মামুরে মাতাস না বে। লাগা। হ্যাঁ, মামু কই বা? লাগা করবে। না, উঠো, উঠো। পুলিশ ডাকি দিব বে। ইয়া, আইও তুই বলে আর আছে, তুমি ভালা আছো নি? আচ্ছা, বো, এই, এই, বো, এই, বো, বো। কিতা হইছে বা? কিতা হইছে? নেক্সট ডোরর প্রবলেম, কমপ্লেইন দিব বে, চিল্লাচিল্লি করে। কমপ্লেইন কিতা বা? লাগা করে বা আপত্তি করবো না, এই চিল্লাচিল্লি করবো। তোরে কইলাম আমি তারে বুঝাই আনতে, যে আমার লাগা রুমো মানুষ থাকে। ও, নিয়ম নাই। আমি তো আর জানি না, হে আইয়া ফালাফালি করবো, হে কইছে। ওরে, আজকে অত বছর বাদে দেখছি না। ওরা তো বাগনার দোষ বেশি। ও, হে, আমি অত বছর বাদে মামুরে দেখছি, বুঝছো নি? ঠিক আছে। বড় খুশি লাগে। তুই হুন, হুন, কথা হুন। আইছো তুই তো কোনো কিছু জানোস না। আইও দে উলি আরম্ভ করিলে, সুন্দর কইরা আইয়া অনো বইয়া আস্তে আস্তে মাতস না। ওলা বুঝাই রাখো, লাগা রুমো মানুষ, তার দোষ না। এটা আমরা তার দোষ না। আমারে কিতা কইছে আমি ই কিতা বা? বড় হইছে ওরা আইলাম, না, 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 আইলা না। এটা আমরাও পয়লা আইছি, ওটা করতাম রে বা। আচ্ছা, আচ্ছা। বুঝছি না এই সময়। এটা বুঝা যায় না। আমরা দেশ থাকি ইনো আইলে বুঝবাই না, হাসপাতাল বেশ কমে। জি, জি। আমরা তো বড় বাইরে চিল্লাচিল্লি করছি, ও মামু, চলে না। আমার ঘরো আমি কেউ চিল্লাইমু না, কিতা করমু না, কার কিতা হয়ে যাবে? না, এই দেশের নিয়ম নাই। রাইত 11টা বাদে এই দেশের ভাই চিল্লানি ঠিক নাই, আমি তো সকালে উঠতে খাবো যায়। না, রাইত 11টা বাদে হরন দেওয়া নিষেধ। গাড়ি। হ্যাঁ। আচ্ছা, আচ্ছা, মারতাম না। না, এ তার দোষ না ভাই সাহেব। আমি কই, আপনি যে কথা কইছিলা তারে বুঝাই আনতাম, ও, এই সপ্তাহে শিখাইতাম, দেখাইতাম। ইখানো আইয়া অনো সিঁড়ির ওখানো আইয়া কয় রে, ও আজকে এক সপ্তাহ বাদে ভাই সাহেবর লগে দেখা অইবো রে, ও গিয়া গলাগলি করুম ভাই সাহেবর লগে। এখন আইয়া দেখি মামু ওখানো। কোন দেশে আইলা? দেশো নিয়ম আছে রে ভাই, রাইত 11টার বাদে তুই চিল্লাইতে পারতে নায়। মানুষ স্কুলো যাইতো, ফুরুত্তা মানুষ কাম কাজো যাইতো। বুঝছত নি? তোরে পয়লা কেউ আছে বালা মানুষ হইলে সুন্দর কইরা বুঝাইবো যে আমার তোর চিল্লানিলে ঘুমের ডিস্টার্ব হয়। আর কেউ গাইল লাইবো। আর কেউ গাইল লাইবো, না পুলিশ ডাকি দিবো। বুঝছত নি? আচ্ছা রে ভাই, আমি বুঝছি না, না, আইছি তো দেখছি, বুঝছি না। না, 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 ঠিক আছে। এটাতে তো আমরা দেশে ভালা আছে, বুঝছো? ভাই, ওই যে খানি উনি ব্যবস্থা করে দেন। ওই, কত দূর থেকে আইছে। ওই, কউক্কা, বাবিরে কউক্কা, ভাত দিতা। আপনার বাথরুম কোন বায়দি ভাই সাহেব? ওই, ওই, ওই। আপনার দেখা যায় বাথরুম। এই পানি উনি নিচে ফালাইস না। এটা ওই যাও।